김치 냉장고에 식빵 한 장만 넣어보세요. 이 좋은 걸 왜 몰랐을까요? 김치 냉장고에 식빵 한 장 넣어보신 적 있으세요? 사실 이거 냄새 잡는데 아주 효과적입니다. 빨리 화면 2번 터치하시고 구독, 좋아요 부탁드립니다. 김치 냉장고 냄새의 원인은 김치에서 나오는 강한 발효 냄새인데요. 식빵은 냄새를 빨아들이는 힘이 있어서 냉장고 속 냄새를 흡수해줍니다. 방법도 아주 간단해요. 식빵 한 장을 접시에 올려 김치 냉장고 안에 넣어두세요. 하루 이틀만 지나도 냄새가 훨씬 줄어듭니다. 단, 곰팡이가 생기면 바로 버리고 새 걸로 교체하세요. 돈 들이지 않고 집에서 바로 할 수 있는 어르신 생활 꿀팁입니다.